밴드 노브레인 록스타 뮤직앤 라이브 제공는 연합뉴스 자료사진 서울는 연합뉴스 이은정 기자는 펑크 록 밴드 노브레인이 13일 낮 12시 신곡 소나기를 발표한다. 소속사 록스타 뮤직앤 라이브에 따르면 소나기는 지난 2016년 4월 정규 7집 브레인리스 BRAINLESS와 그해 11월 20주년 기념 앨범 20 이후 2년 만의 신곡이다. 노브레인 신곡 소나기 재킷 록스타 뮤직앤라이브 제공 이 고급 노브레인 특유의 에너지로 가득한 노래로 어릴 적 비를 맞아 온몸이 젖어도 마냥 기분이 좋았던 기억과 시간이 지나도 변하지 않는 유년기 추억을 표현했다. 소속사는 질주하듯 달리는 드럼 비트와 뛰어노는 듯 연주되는 기타 사운드가 더해져 늦해보다 뜨거운 여름, 한 줄기 시원한 단비 같은 노래가 될 것이라고 소개했다. 1996년 홍대 인디씬 신을 상징하는 클럽 드럭 무대에서 첫 발을 뗀 노브레인은 올해 데뷔 22주년을 맞았다. 그간 공식적인 활동이 뜸했으나 이번 싱글을 시작으로 추가 앨범을 내고 페스티벌 등 라이브 무대에 오를 예정이다. mimi@eyena.co.kr 2018년 8월 13일 9시 58분 송곡